के पत्ते गिनता नहीं, रोज रोज काम करके मैं थकता नहीं। ये समाज जितना भी कह ले मुझको, मैं डीट किसके बाप की भी सुनता नहीं। बजाता मैं प्रदीप ऑन रिपीट और बजते ही नींद आती तुम करते అది సంగతి. ఇంకెప్పటి నుంచి ఒక్కొక్కటి వ్లాగ్స్ అన్నీ సూపర్గా వస్తాయి మీకు. అండ్ థ్యాంక్ యూ ఎవ్రీవన్, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ అవర్ ఛానల్. మైండ్ మీ మీకు బాగా తెలుసు. అండ్ బై బాయ్. అండ్ దిస్ ఇస్ మై పీసీ.